Hello viewers, আমি আবিদুল ইসলাম রিমন। হাট বাজার লইয়া আইজ আছি আমরা মৌলভীবাজার জেলার শ্রীমঙ্গল উপজেলার সিন্দুরখার বাজারো। ব্রিটিশ আমল থাকি বাজারটা চলিয়ার, এখানোর আশেপাশে সুন্দর চা বাগান আছে, আশেপাশে বিল আছে, পাশাপাশি বাগান থাকি সরাসরি সবজি আয়। আমরা জানি যে ব্রিটিশ আমল থাকি যেহেতু বাজারটা আইছে এবং ই বাজার কেন্দ্র করিয়া এখানো আশেপাশে বসতি গড়িয়া উঠছে। আইজ আমরা আপনারারে বাজারটা একটু ঘুরাইয়া দেখাইমু। আউক্কা আমার লগে, বাজারটা একটু ঘুরিয়া দেখি। ভিউয়ার্স, আপনারা হয়তো লক্ষ্য কররা যে আমি এখন একটা ডেকার পিছনে দাঁড়াই আছি। আমি পাশে যাইরাম না, কারণ যে কোনো সময় লাত টাত মারি দিতো পারে। তো এখন আমি ব্যবসায়ী ভাইর লগে মাতমু, এটা কিতা তান নিজর নি? ভাই, এটা আপনার নিজর নি? জি না, কিনা। কোন জায়গা কিনছেন? খেজুরিছড়া চা বাগান। কেমন আগে? এক সপ্তাহ আগে। আচ্ছা, আপনারা এখান তো সীমান্তবর্তী এলাকা, আপনারা কিতা আমদানি করইন নি? জি না। মানে এগুলা আমরা দেশি? দেশি, দেশি। আচ্ছা, দেশি জিনিসর দাম বেশি না বিদেশির দাম বেশি, কোনটা? দাম বেশি। দেশি দাম বেশি। খাইতে মজা মনে হয় দেশিটা? দেশি, দেশি। ভিউয়ার্স, খাইতে কিন্তু গরু দেশিটাই মজা। আচ্ছা, দাম কিলা নি ইটার? দাম 62,000। না বা, এখন ঈদর সিজন না, একটু কমাইয়া কও। ঈদের সিজন তাই গরুর দাম বেশি এখন। ভিউয়ার্স, ঈদর সিজন তাই কিন্তু এখন দাম বেশি। তো আপনারা যারা গরু লওয়ার খিয়াল, আমার মনে হয় যে আপনারা ঈদর সিজনে কিনবা, আছে না নি? জি, জি, জি। ভাই, এইখান শরমাই শরমাই কিন্তু জি কইছইন, আসলে মন থাকি কইছইন, আছে না নি? জি। ভাই এখন জি কইরা, তবে আপনারা যারার ইচ্ছা অবশ্যই কিনবা। ই বাজারো কিন্তু গরু, অনেক ধরনর গরু আছে। আর আপনারা যারা ই বাজারো আইবা, আমার মনে হয় যে আপনারা ভাইর গেছ থাকি কিনলে ভালা অইবো। আপনারা একটু সস্তা দিবা নি? দিমু, দিমু। কইন ভাই, ক্লিয়ার করি। জি, জি। এখানো বওয়া নিরাপদ না, যে কোনো সময় আমারে গুতা দিলাইতো পারে, কারণ গরুর লগে আমার, আমি জানি না, ওই দেখইন অলরেডি কিন্তু শুরু করিলিছে। আমি এখান থাকি যাইরাম গি, আরো বাজারো কিতা কিতা আছে আপনারা কিন্তু একটু তো ঘুরিয়া দেখাইন লাগবো, আছে না নি? ভিউয়ার্স, আমি একটা সবজির দোকানো আইছি। আপনারা দেখরা এখানো কিতা কিতা সবজি আছে, সব ধরনর সবজি আছে। আমি একটু চাচার লগে মাতমু এখানো কিতা কিতা আছে। চাচা, এখানো কিতা কিতা সবজি আছে বা? আছে, দেশি আলু আছে, ললিত আলু আছে, পুরান আলু আছে, তারপরে মরিচ আছে, টমেটো আছে, উরি আছে, ফুলকপি আছে, বাইঙ্গন আছে। সব কিতা আপনার নিজর খেতর নি না কিতা? না, সব তো আমার নিজর খেতর না, কিছু কিছু কিনা আছে। কিতা কিতা কিনা আছে আর কিতা কিতা খেতর? কিনা আছে যেমন তোমার পিয়াইজর ডেক, পাতাকপি, আর খেতর আছে তোমার ফুলকপি, লাউ, ও মিষ্টি লাউ খেতর। আচ্ছা, কতখান জুড়িয়া জাগা জুড়িয়া খেত করলা বা? খের একখানিক মনে হয়, এক খের অইলো ফুলকপি, এক খের মিষ্টি লাউ। দাম কত করি মিষ্টি লাউর? ওইটা পিস কত করি? তাই ইনো 40 টাকা, 50 টাকা বিকে। চাচা, দেশি আলু খাইতে কিলান মজা লাগে বা? দেশি আলু তোমার বাহর পাতা দি, কাঁচামরিচ দি নতুন ভর্তা করি খাইতে অখন ভালা লাগবো, নতুন বাহর পাতা তো। আর কিলান? আর তোমার শুটকি দি খাইলে ভালা লাগবো। গরু মাংস দি খাইলে কিলান লাগবো? মাংস দি খাইলে আরো বেশি ভালা লাগবো গো, গরু মাংস দি খাইলে। আমার নু বা নিরামিষ খাইতে মজা লাগে, বারিক বারিক করিয়া। আইও, এটা তো আরো ভালা, নিরামিষে তো আরো ভালা লাগবো। চাচা, ওই দিন দেখলাম বা, ওই যে পিয়াজর যে ডুঙ্গা, অনেকে আবার ডেক কয় নয়, অনেকে ডেক কয়, আবার অনেকে ডুঙ্গা কয়। ডিম বাইঙ্গা দিয়া, এটারে পিয়াজ দি বিরান করলে খেসা ভালা লাগে খাইতে। ভিউয়ার্স, চাচা যে এক রেসিপি কইলা, ঠিক আছে, আমিও একটা রেসিপি কই। এটা কিন্তু পিয়াজর বিকল্প হিসাবে খাওয়া যায়। ব্লেন্ডারো আপনে জাস্ট ওটা একটু পিষিবা, পিষা কিন্তু খাইতে একবারে পিয়াজর স্বাদ পাওয়া যায় এবং অনেক সুলভ, মানে সাশ্রয়ী হয়, আপনার টেকা পয়সা সাশ্রয়ী অইবো, খাইতেও মজা লাগবো, যেহেতু ই সিজনো কিন্তু এটা অ্যাভেলেবল। সুতরাং আমরা কিন্তু পিয়াজর বিকল্প হিসাবে এটা খাইতাম পারি। পাশাপাশি যে কোনো ধরনর তরকারিত যদি আপনে পিয়াজর ডুঙ্গা দেইন কিংবা চাচা কইরা এটা ডেক কইন, পিয়াজর ডেক যদি দেইন, তাইলে কিন্তু খুবই স্বাদ লাগবো। আছে না চাচা? খুবই স্বাদ লাগবো। আটা কত বা? ডিম দিলে। এটা আটা 20 টাকা এখানে। 20 টাকা আটা? 1 কেজি, 1 কেজি 20 টাকা। আচ্ছা, আপনে কিলান খাইন একটু কইন চাইন এগুলা? আমরা বেশি ডিম দি খাই, অন্য দিকে কিচ্ছু খাই না। চাচি রান্ধইন নি? হ্যাঁ, চাচি রান্ধইন, চাচা গিয়া খাইও। তো ভিউয়ার্স, আউক্কা আপনারারে বাজারটা আরো একটু ঘুরাইয়া দেখাই, আর কিতা কিতা বাজারো আছে। আমার হাতো দেখরা একটা হাঁস আছে, তো আমার পাশে আছইন হাঁস ব্যবসায়ী ভাই। ভাই, ওই একটাউ নি হাঁস? একটাই। সব বেচিলাইছইন না কিতা? ওই সব বেচিলিছি ভাই। চলের নি ভালাতে? চলের ভালা। কয়টা লই আইছইন? আনছিলাম তিনটা। মাত্র তিনটা নি? ওই। হালি ফুরাই আনলা না? না, হালি ফুরাই আনছি না। নাই নি আর না কিতা? না, আর নাই। নিজর নি এগুন? নিজর। হাতর ফালা? ওই। বাড়ি এখন কিতা, তো এখন হাঁস শেষ অইগেলো, বাদে আমরা চলমু কিলান, আমরা খাইমু কিলান? পরে আবার পারলে বড় করমু। কতদিন অপেক্ষা করতাম, মানে কেমন দিন অপেক্ষা করা লাগবো? করা লাগবো মাস 2 মাস। ভিউয়ার্স, যারা ই বাজারো আইবা আর ই ভাইর গেছ থাকি যারা হাঁস কিনার প্ল্যান করবা, তারা কিন্তু মাস 2 মাস অপেক্ষা করা লাগবো, 2 মাস বাদে আইতা। ওই। ভিউয়ার্স, একটা অপপ্রচার আছে কিন্তু হাঁস খাইলে নাকি বাত বাড়ে, ইখান হাছা নি? জি না, হাঁস খাইলে বাত কমে। ভিউয়ার্স, হুনরা নি কিন্তু মাত, হাঁস খাইলে কিন্তু বাত কমবো, হাছা না নি? ওই, ওই। এখন যারা এগুর বিরুদ্ধে অপপ্রচার করে যে হাঁস খাইলে নাকি বাত বাড়ে, এরা মানে বিরুদ্ধে কিছু কইন আপনি? না, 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 হাঁস খাইলে বাত কমবো। কমবো, বাড়তো না? না। ভিউয়ার্স, আপনারা হাঁস খাইবা, খাইয়া অউ ভাইর কথা স্মরণ করবা যে অউ ভাইয়ে কইছইন বাত বাড়তো না। এখন যদি বাত বাড়ে, তে ভাইয়ে ভরিয়া দিবা, ঠিক আছে? হ্যাঁ, ভরিয়া দিমু। ভরিয়া দিবা নি? টেকা পয়সা দেওয়া লাগবো না ডাক্তারও? টেকা পয়সা লাগতো নায়। গ্যারান্টি দিরা নি আপনি? না। তাইলে কত বছর গ্যারান্টি দিরা যে আমার যদি 1 বছরর ভিতরে ই হাঁস আমি কিনমু, কিনা যদি 1 বছরর ভিতরে যদি আমার বাত অয় তে আপনে আমারে বাতর চিকিৎসা লাগি ওষুধ দিবা? ট্যাবলেট খাওয়াইয়া দিমু আমি। হ্যাঁ। ট্যাবলেট খাওয়াইয়া দিবা? হ্যাঁ। ভিউয়ার্স, কথা অই গেল, তো দাম কত কইন না? দাম 400 টেকা। আগুন দাম। হ্যাঁ। কমাইয়া কইন তে। ভাই, কমাইয়া কইছি। এটা দাম তো অত বাড়া নায় বা। ডিম দিব নি? ডিম দিব। গ্যারান্টি? এটা ডিম অইলে, হ্যাঁ। আর যদি পারে না? হ্যাঁ? পারবো। পারে না তে কিতা করবা এখন? দিমু আমি। ভাই একবারে গ্যারান্টি দিলাইরা, 1 মাসর ভিতরে গিয়া ডিম পাড়িয়া দিলাইবো। এখন তো ভাই আপনে এমন এক আমার ডর দেখাইছেন, রাখইন ভাই। এখন গিয়া হাঁসে মাত জানে না, যদি মাত জানতো তে কইলো অনে, যার ডিম তার খবর নাই, পাড়াপড়শির ঘুম নাই। ভিউয়ার্স, আমার হাতো কিতা আপনারা দেখরা, এটা অইলো গি ডেঙ্গা, অনেকে আবার ডুগি কয়, তবে আমি ডেঙ্গা কই যেহেতু, ডেঙ্গা হিসাবেই মাতি। এটা কিন্তু শীতকালো খুবই অ্যাভেলেবল পাওয়া যায়, চলে খুব ভালা। তো আমি এখন চাচার লগে একটু মাতি। চাচা, এটা কিতা আপনার খেতর নি? খেতর, খেতর। খেতর, খেতর। নিজে ফলাইছো? আচ্ছা, কত গিয়া জাগা জুড়ে খেত করছো? আরে বাবা রে, আধ খের, আধ অত। খালি অতাউ খেত করছো, না আর কিছু খেত করছো? লাউ আছে। কিতা কিতা খেত করছো, একটু কইন? লাউ, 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 লাউ। এটা আটি কত করি? আটি 20 টেকা। আর লাউ কত? লাউ 25 টেকা, 30 টেকা বেশি কিতা। 25 টেকা, 30 টেকা। আচ্ছা, এটা কিলান খাইন একটু কইন চাইন আমরারে? এটা তো ইদল দি, মাছ দি খাওয়া যায়, বুঝলি? আর কোনো ফলে খাওয়া যায় না নি? আর যে আছে, মাংস দিয়ে খাওয়া না, অসুবিধা আছে, চামড়া চামড়া দিয়া। মুরগ, মুরগ, মুরগ বাড়াইছে। ভিউয়ার্স, চাচায় কিন্তু অনেক ধরনর রেসিপি কইলা, তবে আমি একটা রেসিপি কই, ডেঙ্গা কিন্তু ইছা দি খাইতে খুব মজা লাগে, আছে না চাচা? ইছা, ও, কোনটা দি খাইতে মজা লাগে? আবার শুটকি দিও খাইতে কিন্তু মজা লাগে। মজা লাগে, মজা লাগে। ইদল দি খাইতে ভালা লাগে। ইদল দি খাইতে, চাচা মনে হয় ইদল দি খুব ভালা খাইন। ইদল দি খাইন। চাচি রান্ধইন? হ্যাঁ, চাচি রান্ধইন। মজা লাগে নি চাচি রান্ধইন? মজা লাগে, মজা লাগে, মজা লাগে। চাচা, হুদু কিলান খাইলে মজা লাগে বা, একটু আমরারে কও চাইন। মাংস দি, মাংস দি খাই। খালি মাংস দিন, আর কিছু দিন আনি? মাছ, মাংস খাওয়া যায়। আসলে হুদু কিন্তু সব ধরনর জিনিস দিও খাওয়া যায় মোটামুটি। আবার অনেকে আবার নিরামিষও খায়। নিরামিষ, নিরামিষ খায়। নিরামিষ খাইলেও কিন্তু আলাদা টেস্ট লাগে। আর এখন খুব শীতর যে সিজন, শীতর সিজনও কিন্তু হুদু কিন্তু হুদা হুদাও খাওয়া যায়। হুদা খাওয়া যায়, হুদা খাওয়া যায়। আর ডায়াবেটিস যারা আছে, এরা কিন্তু রুটি দিও খাইতে পারবা। ভিউয়ার্স, আপনারা এখানে দেখরা অনেক টাইল আছে, অনেক আবার এটা জুঙ্গি কয়, তো আমি টাইল হিসাবেও মাতি। তো এখানে একজন টাইল ব্যবসায়ী ভাই আছেন, আমি তার লগে মাতি। আচ্ছা ভাই, এটা মানে কিতাত ব্যবহার করা হয়, কোনছেন? আমরা এটা তো টাইল আমরা বানাইতেছি, এটা ধানের ব্যবহার করতেছি। শুধু ধান, আর কিছু নাই? কোনো কিছু না, খালি ধান রাখা হয়। কিতা দি বানাইছেন, কিতাত বাঁশ দি? এটা রূপই বাঁশ, মৃত্তিকা বাঁশ দিয়ে বানাইতেছি। কোন বাঁশ হইলে বেশি ভালো হয়? রূপই বাঁশ দিয়ে খুব ভালো হয়। আপনারা কিতাত বাঁশ দি বানাইছেন? আমরা এটা বানাইছি মৃত্তিকা বাঁশ দিয়ে, রূপই বাঁশ তো পাওয়া গেছে না, সেই জন্য আমরা রূপই মৃত্তিকা বাঁশ দিয়ে বানাইছি। আচ্ছা, এটা কিতা মানে ওয়ারেন্টি গ্যারান্টি কিছু আছে? এটা ওয়ারেন্টিও আছে, গ্যারান্টি আছে, যেরকম দাম সেরকম কাম। কিলান একটু কইন জানি আমরারে। দেখো, একটা দাম যদি 500 টাকা দেন নেন, জিনিসটা মজবুত পাইবেন, আর 200 টাকা দেন নিলেন, জিনিসটা নরমাল পাইবেন। আচ্ছা, আমার বাসাত গিয়া যদি ভাঙ্গি যায়, তে আমারে ফেরত দিবা নি নতুন আরেকটা? না, না, আমি আপনার বাসাত গেলে ফেরত আমি দিতে পারবো না। এখন দেখ, যদি ভাঙ্গি যায়, তাহলে একটা পাল্টে দিতে পারি। আচ্ছা, ইন্দুরে তো ইটা খাইলা, কিতা খাইবো নি? এখন ইন্দুরে খাইবো, ইন্দুরে বাঁচার লাগি ওই সিমেন্ট দিয়ে ঢালাই করেন। আর মাটি দিয়ে ঢালাই করলে? মাটি দিয়ে ঢালাই করলে মানে যেটা যাইতো 5 বছর, যাইবো 3 বছর। ভিউয়ার্স, ভাইয়ে কইরা এটা সিমেন্ট দিয়ে ঢালাই করলে নাকি টাইলগুলা খুব ভালা থাকে। তবে আমার মনে হয় যে মাটি দিয়ে যদি আপনে ঢালাই করেন তাহলে খুব ভালা হইব। কারণ হইলো গিয়া, মাটি দিয়ে কিন্তু আমরা প্রাচীন কাল থাকি কিন্তু মাটি দিয়ে চলে। তো ভিউয়ার্স, আউক্কা আমরা আরো ঘুরিয়া দেখাই বাজার আর কিতা কিতা আছে। ভিউয়ার্স, আপনারা দেখরা যে এখানো দাদায় মুরুগ লইয়া বইছইন, তো দাদার লগে একটু মাতমু, এখানো দেশি মুরুগ না এগুন বিদেশি মুরুগ? দাদা, এগুন দেশি না বিদেশি? দেশি মুরুগ, দেশি মুরুগ। জোড়া কত মুরগর? জোড়া 600 টাকা জোড়া। 600 টাকা নি? আপনার নিজর তো? নিজর। স্বাদ হইব না খাইতে? খুব স্বাদ হইব। কিলান খাইলে মজা লাগবো, একটু কইন চাইন আমরারে। আর তার ফাঁক করিয়া খাইলে তো মজা লাগবো। দাঁত দিয়া কিলান ফাঁক করেন, একটু কইন চাইন। দাঁত দিয়া ফাঁক করেন, খুব ভালা করি ফাঁক করেন। ভিউয়ার্স, দাদায় কিন্তু দাঁত দিয়ার খুব প্রশংসা কররা। তবে দাঁত দিয়া কিলান ফাঁক করছইন, এটা কিন্তু আমরা না খাইলে বুঝতাম না। দাদা যেহেতু মুখে চেয়ে বুঝা যায় এগুলা ভালা আছে। আচ্ছা দাদা, এগুলা সবগুলা যদি আমি কিনতাম চাই, তাইলে কত হইতে পারে, কইন চাইন একটু? আর সবগুলা আপনে কইয়া নিন কি আর? দাদা, মুরুগ কিতা আপনার বাড়িত আর আছে নি? আছে, আছে, বহুত মুরুগ আছে। কেমন আছে একটু আনুমানিক কইছে? আনুমানিক 40টা আছে। 40টা মুরুগ। এগুলা কিতা আপনার সংসার চলে নি তে মুরুগ বেচিয়া? মুরুগ বেচিয়া চলে, চলে, আল্লায় চালায়। কার বুদ্ধি এই ব্যবসাত আইছইন, দাদা, দাদির নি? না দাদায় নিজর বুদ্ধি? নিজর বুদ্ধি আইছে, আর দাদিও বুদ্ধি দিয়া দেইন, কইন যে যাও চলো, অখন বুড়া কালো আর কিতা করবায়? সংসার তো বালা চলে। চলে, আল্লায় বালাই চালায়। ভিউয়ার্স, একটা কথা আছে, সংসার সুখের হয় রমণীর গুণে। তো দাদির বুদ্ধি হুনে দাদা এই ব্যবসাত আইছইন, দাদায় কইরা তান সংসার বালা চলের। আমরাও আশা করি দাদার সংসার আরো বালা চলবো, যেহেতু তাইন রমণীর কথা হুনছইন। ভিউয়ার্স, আমার হাতো কিতা দেখরা নি? লাই পাতা। আর লাই পাতা দেখলেও কিন্তু আমার লাই চাটনির কথা মনো অই যায়। আর লাই চাটনি মানে অইলো গি মাগুর মাছ দিয়া কি মজা লাগে চাটনি, আছে না নি ভাই? জি ভাই। ইকানো আরো অনেক জিনিস দেখরাম, আমি ভাইর লগে একটু মাতি, ইকানো কিতা কিতা আছে? ভাই, ইকানো কিতা কিতা আছে? লাই শাক আছে ভাই, আবার মূলো আছে, এগুলো আমরা নিজে ফলাই। নিজে ফলাও? জি ভাই। কত কিয়ার জাগা জুড়িয়া? ও তো 1 কিয়ার জাগা লইয়া ভাই। ফ্যামিলিত আর কে কে আছে? মা, বাবা, ভাই, আর কেউ নাই। আচ্ছা, ইতার মাঝে আর কিছু করো নি ইতা বাদে? না, আর কিছু নাই। আচ্ছা, যদি লাই চাটনি খাও, তাইলে কিলান খাও? একটু কইন চাই আমারে। ও তো মনে করলা ভাজি কইরা খাই লাই চাটনি, এরপর দি ভাই আর মনে করলা চাটনি আছে, চাটনি কইরা খাই। আচ্ছা, ভাই ভাজি করি খাইন, চাটনি করি খাইন, চাটনি করি খাইলে, ভাজি করি খাইলে মজা লাগে। আচ্ছা, মুলা কিলান খাওয়া যায়, কইন চাই একটু আমরারে। দেখরা নি ভিউয়ার্স, মুলা, আমরা একটু ভাইর লগে মাতি, মুলান কিলান খাওয়া যায়। মুলা তো মনে করলা প্রথমে ইটারে ল করিয়া, চুলাইয়া, এরপর দি তরকারি হিসাবে আমরা রান্ধিয়া খাই। আর কোনো সিস্টেমে খাওয়া যায় না নি? আর সিস্টেমে মানে ভাজি করিয়া খাওয়া যায়। ভিউয়ার্স, মুলা কিন্তু তরকারি হিসাবে খাওয়া যায়, ভাজি হিসাবে খাওয়া যায়, আবার অনেকে আবার ভর্তা হিসাবে খায়। আর গরুর মাংস দি খাইলে কিন্তু আরো বেশি মজা লাগে, আছে না নি? জি ভাই। আচ্ছা, খাইছো নি ইলান? জি না ভাই, আমি তো খাইছি না ভাই এরকম। খাইছো না নি? একবার খাইয়া দেখিও তে, মজা লাগবো। নিজর খেতর জিনিস যদি ইলান না খাও, তে মজা লাগতো না। আর ব্যবসার পাশাপাশি কিতা করো? পড়ালেখা করো নি? জি ভাই। কোন ক্লাসে পড়ো? 9 পড়ি মন পড়ালেখা। 9। আচ্ছা, ঠিক আছে, ওকে। ভিউয়ার্স, আমরা দেখলাম ইকানো নানান ধরনের ফল আছে, এগুলা কিন্তু টাটকা এবং ওই এলাকারও জিনিস, একবারে ফ্রেশ। খাইলে কিন্তু খুবই ভালা লাগবো। আপনারা যারা প্রবাসী অকল আছেন, দেশো আইলে অবশ্যই লাই চাটনি খাইবা। ভিউয়ার্স, দেখরা আপনারা যে মাছর বেচা কিনা অর ইকানো, ভাই এক মাছ বেচরা, তো এক ভাই মাছ কিনছইন অলরেডি। তো আমরা একটু বিক্রেতা ভাইর লগে একটু মাতমু। ভাই, এটা কিজাত মাছ? এটা ভাই চাটা মাছ। কেজি করি বেচরায় না কিতা? হ্যাঁ, কেজি। কেজি কত? KG 100। Viewers, KG কিন্তু 100। এগুলা কিতা ভাই, টাটকা মাছ নি? ও, টাটকা মাছ। হাওরর মাছ না কিতা? হাওরের। বাইরে থাকি আনছইন? না, হাওরের মাছ। ভিউয়ার্স, এগুলা মাছ কিন্তু হাওরর এবং টাটকা। ভাই, আপনে কিনছইন না কিতা? হ্যাঁ, কিনছি। কত দিয়া কিনলা? কিনছি এটা 160 টাকা। লাভ না লস অইছে মনো কররা? লস দিয়া বেচলাম না, লাভ দি, লাভ দি বেচলাম। ভিউয়ার্স, ভাই কইরা তাইন লাভ দি ইটা পাইছইন। তো যাই হোক, আমরা এখন দেখরাম কিন্তু ইনো মাছ খুবই জমজমাট একটা বাজার এবং টাটকা মাছর কিন্তু লাগি খুবই ভালা। তো যারা ই বাজারো আইবা অবশ্যই আপনারা কিন্তু টাটকা মাছ কিনবা এবং ভাই যারা আছইন এরার গেছ থাকি কিন্তু কিনবা, ভালা পাইবা। ভিউয়ার্স, ই বাজারো মাছ ব্যবসায়ী ভাই অকল কিন্তু খুবই বিজি, তারার কিন্তু শিডিউল পাওয়া খুবই টাফ অই যার। তারপরেও এক ভাইর শিডিউল পাইছি, আমরা এখন তার লগে একটু মাতমু। আপনার ইকানো কিতা কিতা মাছ আছে? বোয়াল মাছ আছে, ফুটা মাছ আছে। এগুলা কিতা হাওরর নি? হাওরের। আপনে মারি আনছইন না কিনি আনছইন? কিনি আনছি। কিলান দাম পড়ছে পিস? পিস পড়ছে 120। আমরার গেছে বেচবা কত? 150। 150। কেজি না, কেজি হিসাবে নেওয়া যাইবো? কেজি নেওয়া 300 টাকা কেজি। হালি নেওয়া যাইবো নি? না, এটা কেজি হিসাব বিক্রি অইবো। ভিউয়ার্স, ইকানো কিন্তু হালির কোনো সিস্টেম নাই। কেজি হিসাব। কেজি হিসাব। ইনো কিন্তু সবটা কেজি হিসাবে চলে। আচ্ছা, এটা কিজাত মাছ? ফুটা মাছ। কিলান খাওয়া যায়, খাইলে স্বাদ পাইমু, কইন চাইন একটু। আপনার পাক কইরা খাইলে ভালা অইবো। পাক করি তো আমরা খাইমু, কাঁচা তো আর খাইতাম না। কিলান খাইলে মজা লাগবো? ইটা আলু দি খাইলে মজা লাগবো না? বাস, সবজি আছে, ভালা সবজি আছে না খাইবা? শিরা দি খাইলে মজা লাগবো না, খালি শিরা অইতো। না, না, শিরা না। শিরা দি মজা লাগতো না? জি। ভাই কইরা শিরা দি মজা লাগতো না, তবে খাইতা পারইন, টেস্ট করতা পারইন। আমার কিন্তু খুব মজা লাগে শিরা দি। সত্যি কিন্তু শিরা দি খাইতে খুব মজা লাগে। একদিন খাইয়া দেখইন। হ্যাঁ, খাইয়া দেখমু। আচ্ছা ভিউয়ার্স, মাতলাম ব্যবসায়ী ভাইর লগে। তো আসলে কিন্তু খুবই মজা হয় এই টাইপর মাছ, মাছ যেটা দেখাইছি, আবার বোয়ালও মাছ আছে, এগুলা কিন্তু খুবই সুস্বাদু মাছ এবং টাটকা মাছ। বাজারো যারা আইবা অবশ্যই এই মাছগুলা কিন্তু কিনবা। সন্ধ্যা অই গেছে, কিন্তু শুটকির দোকানো আইয়া আমরা একটা লোভ অই গেল যে আপনারারে আমি শুটকি দেখাইতাম। তো অলরেডি কিন্তু আপনারা শুটকি দেখরা এবং ঘ্রাণ পাইরা না, কিন্তু আমি ঘ্রাণ পাইরাম, আমার খুব ভালা লাগে। তো শুটকি ব্যবসায়ী ভাইর লগে আমি একটু মাতমু। ভাই, এটা কিজাত কিজাত শুটকি আছে একটু কইন চাইন আমরারে। আছে তো 10-15 লটি আছে, ছুরি আছে, ফুড়ি শুটকি, চেলা পাতা। শুটকি শিরা কোনটা খাইতে ভালা অইবো? মানে কিলান কোন শুটকি অইলে শুটকি শিরাটা মজা লাগবো, কইন চাইন একটু। চেলা পাতা। চেলা পাতা দি যদি আপনে শুটকি খাইন, শুটকি শিরা খাইন, খুব মজা লাগবো। লগে একটা নাগামরিচ দিলে কিন্তু আরো মজা লাগবো, আছে না নি? হ্যাঁ। শুটকি কিন্তু অনেকে আবার ভর্তা করিও খায়, অনেকে শুটকি শিরা হিসাবে খায়, আবার অনেকে শুটকি বিরান হিসাবে খায়, শুটকি ভুনা হিসাবেও কিন্তু খাওয়া যায়। আসলে শুটকি এমন একটা খাবার, এগু আপনে যেলান ইচ্ছে ওলান কিন্তু খাইতা পারবা এবং খুবই মজাদার একটা সুস্বাদু খাবার। ভিউয়ার্স, হাট বাজার লই আইজ আছলাম আমরা সিন্দুরখাঁ বাজার। চেষ্টা করছি আপনারারে সুন্দর সুন্দর জিনিস দেখানির লাগি, তবে সন্ধ্যা অই গেছে, এখন আমরা যাওয়ার সময় অই গেছে, আমরা যাইমুগি। তবে যাওয়ার আগে একটা কথা কই, আপনারার লগে হাট বাজার লইয়া অন্য কুনু বাজারো, অন্য কুনু সময়, অন্য কুনু দিন দেখা অইবো। ততদিন পর্যন্ত ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফিজ। কিতা মাতো ভাই, কিতা মাতো ভাই, আমরা যদি মাঠো নামি।